하지마. 그냥 마셔. 그냥 마셔. 멀쩡하게 마셔. 별별 잘 따라. 야, 그거 방울이다. 정말 마시잖아. 아니야, 이건 누나가 맞겠다. 근데 저 물 마시세요. 나 이거 내 거. 누나가 빵 터졌다 지금. 강아지도 같이 먹을 수 있어, 내 거. 누나가 줬어? 오, 엄청 잘 먹네. 자, 오, 난리 났어 지금. 난리 났어. 지금 난리 났어. 어떡해. 방울아, 왜 이렇게 이상하게. 근데 방울이 이렇게 먹는 거 처음 봤어. 나도. 지금 난리 났어. 어떡해. 이거까지 안 먹어. 왜? 너무 많이 먹으면 안 되니까. 나 이거 한 개만 더. 이렇게 맛있냐고. 붙었어. 나 이거 먹어. 뺏겼어. 아니, 방울 잡아줄게. 이거 너무 커서. 이거 누나 거 훔쳐 먹어. 이렇게 큰 걸 어떻게 먹으려고 그래? 엄마 근데 비누 뭐해? 몰라. 놀고 있나 봐. 야, 백비누! 백비누 놀고 있네. 내 방에. 그만. 이제 그만. 많이 먹었어. 이제 더 먹으면 안 돼. 내거 쏟아졌어. 아니야, 안 먹었어. 이거 안 먹었어. 왜 먹어? 진짜 안 먹지. 손 안 됐어. 야, 이거 붙은 거 먼저 먹고. 이래서 안 왔구나. 빈나? 이렇게 큰 거 주면 어떡해? 나 주는 거야? 비누야 이거 비누야 정신 차려. 비누야 안 돼. 이거 어디 먹어봐. 그래, 둘이 같이 먹어. 그러면 아, 물좀 마셔. 이게 뭐 사자새야. 방울아, 너 어떻게 그럴 수가 있어? 그래, 챙겨줘. 비누야, 저기 비누물 저기 있네. 물 저기 있네. 어머, 있네. 어머. 내 방지기. 이거는 침 묻어가지고 줘야겠다 그냥. 방울아, 같이 먹어. 그래. 낙타 아니야, 낙타. 헛똑똑아. 어머, 방울이가 더 많이 먹어. 방울이가 더 크게 먹고 있어. 엄청 빨라. 나 우리 애들 이렇게 잘 먹는 거 처음 봤네. 과연 이건 누가 먹을 것인가? 두두두. 백방울 한 입, 두 입, 한 입. 이거 나머지 누가 먹을까? 이거 맨 마지막은 과연 누가 먹을까요? 뻥튀기 엄청 좋아하네.